بسم الله الرحمن الرحيم. ﷲ ޙަމްދުކޮށް ރަސޫލާއަށް ޞަލަވާތް ކިޔަން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ނާއިބު ރައީސް އަބްދުﷲ، އަޅުމެންގެ ތިލަފަތުގެ ރަމްޒު އިމްތިޔާޒް ފަހުމީ، މި ޕާޓީގެ ކުރީގެ ޗެއާޕާސަން އުސްތާޒް ޙަސަން ލަތީފް، ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ވަކިން ހާއްސަކޮށް މި އަތޮޅުގެ އަތޮޅު ކައުންސިލްގެ ރައީސާ، މި ތުޅާދޫގެ ހިތްވަރުގަދަ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. ތެދުފުޅެއް، ވަރަށް ގިނަ ދުވަހަށް ފަހު ތުޅާދޫގަ ތިބޭފުޅުންނާ މުހާތަބުކޮށް އެއްޗެއް ދަންނަވާލަން ފުރުސަތެއް މި ލިބުނު. ހިތަށް އަރައިގެން އައި ވާހަކަ މުޅިން ބަދަލުވެއްޖެ. ޙަސަން ލަތީފް ވިދާޅުވި ވާހަކަފުޅަކާ އެކީގަ އަޅުގަނޑަށް ހަމަ އުނދަގޫވީ. ސަރުކާރު ކެނޑިޑޭޓް އަޅުގަނޑު ދަންނަ އެއްޗެއް ނޫން. އެހެންނަމަވެސް، މި ޕާޓީއަށް ވަމުން އަންނަ ގޮތާ، މި ޕާޓީއާ ދޭތެރޭގަ، މި ޕާޓީގެ މެމްބަރުންގެ މާޔޫސްކަން އިތުރުވާން ފެށި ހިސާބާ، މި ޕާޓީއާ ދޭތެރޭ ޕާޓީން އިތުބާރަށް އަސަރު ކުރަން ފެށި ހިސާބާ، އަޅުގަނޑުގެ ނަޒަރު ދިޔައީ އެ ބަސްފުޅަށް. ތެދުފުޅެއް، ވަރަށް މަސައްކަތްކޮށްގެން 7 އަހަރު ހަމަ ގައިމުވެސް ކެނޑިނޭޅި ތި ހުރިހާ ބޭފުޅުން މަގުމަތީގަ ތިއްބެވި. ޖަލުގަ، ކަރުދުކެޔޮގެ ތެރޭގަ، ކަރަންޓު މުގުރުގަ. އެ ހިތްވަރު ކޮށްގެން އަޅުގަނޑުމެންނަށް ވެރިކަމެއް ގާއިމް ކުރެވުނު. މި ދެންނެވި ހިސާބު މި އަންނަނީ. އެ ގާއިމް ކުރި ވެރިކަމާ އެކީގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވި އިންތިހާބަކީ އާއްމު އިންތިހާބު، ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު. ވަރަށް ބޮޑަށް އޮޅިގެން ދިޔަ ސަރުކާރު ކެނޑިޑޭޓް. އެމްޑީޕީގެ ޓިކެޓުގަ އެތައް ބައިވަރު ކެނޑިޑޭޓުން ތިއްބާވެސް، ބައެއް ބޭފުޅުންނަށް ސަރުކާރު ކެނޑިޑޭޓް، ޕާޓީ ކެނޑިޑޭޓް ހަމަ އޮޅިގެން ދިޔަ. އަޅުގަނޑަށް އުނދަގޫވެގެން އިންތިހާބު ތެރޭގަ އުޅެން ޖެހުނު. ބަލަ، އަޅުގަނޑަށް ޕާޓީން ޓިކެޓު ދީފަ އެބަތިއްބޭ ކެނޑިޑޭޓުން. އެހެންނަމަވެސް އެ ސަރުކާރެއް ނޫން. ކޮން ވާހަކައެއްތޯ އެއީ؟ މި ސިޔާސީ ޕާޓީގެ ވާހަކަ މި ދައްކަނީ. ސިޔާސީ ޕާޓީގެ އެތެރޭގެ ޕްރައިމަރީތައް ކާމިޔާބުކޮށްގެން ޓިކެޓް ހޯދީމާ ދެން ނޯންނާނެ ޕާޓީގައި ނޫން ގޮތެއް. އެއީ އެ ދުވަސް. އެ ދުވަސް. ދެން އައި ލޯކަލް ކައުންސިލް އިންތިހާބު. އަނެއްކާވެސް އޭރު ތަކުރާރު. އަނެއްކާވެސް ތަކުރާރުވި އަޑު. މިއަދު އަޅުގަނޑުމެން އަމިއްލަ ޕާޓީގެ އެތެރޭގެ އިންތިހާބު ސަރުކާރު އެ ކޮން ވާހަކައެއްތޯ؟ އަޅުގަނޑުމެން މި ސަރުކާރެއް ނޫންތޯ؟ ތިބޭފުޅުން ސަރުކާރެއް ނޫންތޯ؟ ވަކިން އެކަނި ލާކަށް މުހިއްމެއްނު. އެ މިބުނާ ލޯގޯ އެންމެ ސަޅިވާނެ. އެ ރަތް ލޯގޯ. ތިބޭފުޅުން ދައްކަވާކަށް ނުވާނެ. އޭތި ހޯދާ އެ ދޭތި އޭރުން ދެމީހުން އެއްކޮށްލާފަ ގެންދުޅުނީ. ސަރުކާރަކާ ޕާޓީއަކާ ނޫން. އެހެން ވަކިވެގަންނަން، ވަކިވެގަންނަން، ވަކިވެގަންނަން ހަދައިގެން މުޅި ޕާޓީއާ ދޭތެރޭ އިތުބާރު ގެއްލެމުން ދަނީ. އެކަމަކާ އަޅުގަނޑުމެން ޖާގަ ދޭކަށް ނޫން މިތިބީކީ. މި ވާހަކަ މުޅި ރާއްޖޭގަ ދައްކަން ޖެހޭ. ހުރިހާ ރަށެއްގަ ދައްކަން ޖެހޭ. މީ ތިބޭފުޅުންގެ އުއްމީދާ ގުޅިފައި ސިޔާސީ ޕާޓީއެއް. ސިޔާސީ ޕާޓީގެ ނިޒާމް މި ރާއްޖޭގަ މި ފަހުގެ ތާރީހުގެ 2000 އަހަރު ތެރޭގަ ފަނާގެ ދުވަހުން ފެށިގެން އޭރުގަ ހުދުމުހުތާރު ވެރިކަމުގެ ތެރެއިން އުފެދިގެން ދިޔަ އެތައް ބައިވަރު ޕާޓީ. ޖަޕާން މަހެއް ވިހާހެން ބަރިބަރިއަށް ސިޔާސީ ޕާޓީ އުފެދިގެން ދިޔަ. އެކަމް ތިބޭފުޅުން ސިކުނޑިފުޅަށް، ވިސްނުންފުޅަށް ގެނެސް ބައްލަވާ. އެ ޕާޓީތަކަށް ވެގެން ދިޔަ ގޮތް. ދެން އަމިއްލަ ޕާޓީ އޮތް ހާލަތު. މީ އަޅުގަނޑު މިވަގުތު ވިސްނަންވީ އެއްޗަކީ. މާ ދުރަކަށް ދާކަށް ނުޖެހޭ. އެމްޑީޕީ އުފަންވުމާ އެކީގަ ގާތްގަނޑަކަށް އެކުއެކީގަ ޑީއާރްޕީ ކިޔާ ޕާޓީއެއް އުފަންވި. އޭރުގެ ރައީސް މައުމޫން ޒައީމްގެ ގޮތުގަ، އެ ޕާޓީގެ ޒައީމްގެ ގޮތުގަ ހުންނަވައިގެން އެ ސިޔާސީ ޕާޓީ ހަރަކާތްތެރި ކުރެވޭތޯ ބެއްލެވި. ހަމަ އެ ޕާޓީ ތެރޭގަ ވެސް ރައީސް މައުމޫން އެއްފަރާތް އެ ޕާޓީއާ އެހެން ބަޔަކު ހަވާލުވެގެން އެހެން ސިޔާސީ މަޤްޞަދެއްގަ އެހެން މިސްރާބަކަށް ގެންގޮސްދެވޭނެ ކަމަށް ހީކޮށްފަ މަސައްކަތް ފެށި. ފުރަތަމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ޒެޑް ފެކްޝަނޭ ކިޔާ. އެ ބަދަލުވީ ޕީއޭއަށް. ދެން އުފަންވީ ޕީޕީއެމް. އެ ޕީޕީއެމް އުފަން ކޮށްފަވެސް، އެ ޕީޕީއެމްގެ އަނެއްކާވެސް ރިޔާސީ ކެންޑިޑޭޓެއް ނެރެފަ ރައީސް މައުމޫން ވެރިކަމެއް ގާއިމްކޮށްފި. ހަމަ ވެރިކަން ފެށުމާ އެކީގަ ފެނުނު ރައީސް މައުމޫން ޖަލަށް ލީތަން. އަނެއްކާވެސް އެ ވެރިކަން އެ ޕާޓީ އަތުން، ރައީސް މައުމޫން އަތުން ގެއްލިގެން ދިޔަތަން. އެކަމް ނިމުނު އިރުގަ އެ ޕާޓީގެ ވެރިކަމަކަށް ނާދެވުނޭ. އާދެވުނެ. މީ އަޅުގަނޑުމެން އެމްޑީޕީގެ މެމްބަރުން ވިސްނަންވީ އެއްޗެއް. މި ޕާޓީގެ އެއްބައިވަންތަކަން އިންތިހާއަށް މުހިންމު. މި ޕާޓީއާ ސަރުކާރާ އެއީ ދެބައެއް ގޮތުގަ ދައްކާ، ނުވަތަ ވަކި ބައެއް އެއީ ވަކި އެހެން މިސްރާބަކަށް ދާ ބައެއް ކަމަށް ދައްކާ. އެއީ މި ޕާޓީ އުފެދި މި 17 އަހަރު ވީއިރު އަޅުގަނޑުމެންގެ ކަންފަތްތަކުން އިވުނު ވާހަކަ އަޑެއް ނޫން. ކީއްވެގެންތޯ މިހާރު މި ވާހަކަތައް މި ފެށީ؟ 17 އަހަރު ވަނީ މި ޖޫން މަހު މި. އެތެރޭގެ އިންތިހާބު އައިސް ބައިވަރު. 2008ގަ އުފެދުނު ސަރުކާރުގަ ވެސް ހަމަ މި އިންތިހާބު އަޅުގަނޑުމެން ބޯމައްޗަށް އައި. ތިބޭފުޅުން ހަނދުމަ ހުންނާނެ. އޭރުގަ ވެސް ވަޒީރުން ހަމަ ކުރިމަތިލެއްވި. އަދި ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން ވެސް ހަމަ ކުރިމަތިލެއްވި. މީ ސަރުކާރެއް، މީ ޕާޓީއެއް، މީނަގެ ވަޒީފާއެއް، މީނަގެ ޕްރޮޖެކްޓެއް. އަޑުއެއްސެވިންތޯ؟ ތިމަންނަމެން ވޯޓްލާން ބިރުންނޭ، ތިމަންނަގެ ވަޒީފާ އަޑުއެއްސެވިންތޯ؟ މީ ހުތުރު ވާހަކަ. މީ އަޅުގަނޑުމެން އަޑުއަހަން ބޭނުންވާ ތަކެއް ނޫން. މި ސަރުކާރަކުންނެއް އަޅުގަނޑުމެންގެ ޕާޓީގެ އުއްމީދު ގެއްލޭނެ ކަމެއް ބޭބޭފުޅުން އެހެން އެ އުޅުއްވާ އުޅުއްވުން އެބަ ހުއްޓުވަން ޖެހޭ. މުޅި ބަދުނާމު މުޅި ސަރުކާރު ބޮލުގަ އެޅެނީ. އިންތިހާބެއްގަ ވާދަކުރުމުގެ މާނައަކީ މުޅި ހުރިހާ ކަމެއް ގޮސް ސަރުކާރު ބޮލުގަ އަޅުވާ، ސަރުކާރު ބަދުނާމުކޮށް، މުޅި ޕާޓީ ބަދުނާމުވާ ގޮތަށް ކަންކަން ކުރުމެއް ނޫން. ވަކި އެހެން ބަޔަކަށް ނޯންނާނެ ކަމެއް ކުރެވިފަކާއެއް އަޅުގަނޑުމެން ނުކުރާ ކަމެއް ސަރުކާރު ގެންނާކަށް ނޯންނާނެ ކުރެވިފަކާއެއް. މި ތިއްބެވި ބޭފުޅުން ނުކުރި އެހެން ކަމެއް ވަކި ނޯންނާނެ ކުރެވިފަކާއެއް. ތިބޭފުޅުން ނުކުރި ކަމެއް ވަކި ނޯންނާނެ ކުރެވިފަކާއެއް. ކޮން ވާހަކައެއް ދައްކަންތޯ؟ އެއީ ހުތުރު ވާހަކަ. މި ޕާޓީއާ ދޭތެރޭ އަޅުގަނޑުމެން ކަންބޮޑުވާތީ މި ވާހަކަ މި ދައްކަނީ. މީ އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ އެކީގަ މި 17 އަހަރު ދިޔަ ޕާޓީއެއް. އަޅުގަނޑުމެން ބޭނުން މާދަމާ ވެސް، 2023 ވެސް، 2026 ވެސް، ކުރިއަށް އޮތް މުސްތަގްބަލް ވެސް މި ބަދަހި ގުޅުން މި ޕާޓީގަ އޮންނަން. މި ޕާޓީއާ އަރާ ހަމަކުރެވޭނެ ވަތިގަނޑު ވެސް ހިރުކާލެވޭނެ އެއް ޕާޓީއެއް މި ރާއްޖެއަކު ނެތް. އެ ބޭނުމަށްޓަކާ މި ޕާޓީ އެއްބައިވަންތަކަމާ އެކީ އޮންނަން އެބަޖެހޭ. އެ މަގަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެން ނޫނިއްޔާމުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މި ކޮރި ދަނޑު ގެއްލޭނެ. ކަތިވަޅި ވެސް ގެއްލޭނެ. މަރިޔަނބު ވެސް ގެއްލޭނެ. ހަގީގަތަށް މި ދަންނަވަނީ މި ކަންބޮޑުވުން ހުރި ކަމެއް. އަޑުއައްސަވާތި، އަޅު މި ދަންނަވަނީ މި ޕާޓީގެ އެއްބައިވަންތަކަމާ، މި ޕާޓީގެ ޕާޓީއާ ދޭތެރޭ ރާއްޖޭގެ ރައްޔިތުން ހާއްސަކޮށް އެމްޑީޕީގެ މެމްބަރުންގެ އިތުބާރު ނެގެހެއްޓުމަށްޓަކާ އިމްތިޔާޒް ފަހުމީއާއެކު އަޅުގަނޑުގެ ހަޔާތުގަ، ސިޔާސީ ހަޔާތުގަ އަޅުގަނޑު ނުދެކެން އިމްތިޔާޒް ފަހުމީ ނޫނިއްޔާ ކުޑައެއް ބޮޑެއް އުމުރުން ދުވަސްވީ ބޭފުޅެއް، ޒުވާނެއް، އަންހެނެއް، ފިރިހެނެއް ތަފާތު ކުރުމެއް ނެތި، އެއް ހަމައެއްގަ، އެއް ހިނިތުންވުމުގަ އަބަދުމެ މުއާމަލާތްކޮށް މުހާތަބު ކުރަމުން ގެންދާ ބޭފުޅެއް. ޕާޓީއެއްގެ ލީޑަޝިޕަށް ބޭނުންވަނީ އެންމެންނާއެކީ އުޅެވޭނެ ބޭފުޅުން. ޒާތީވެ، ވަކި މީހުންނަށް މޫނު ހަދައިގެން، ވަކި މީހަކަށް ވީތީވެ، ދެކޮޅުވެރިކަން ފާޅުކޮށްގެން، އެކަހަލަ މީހުންނަކީ ސިޔާސީ ކަންކަމަށް އުޅެން ވާ ބައެއް ނޫން. އެންމެންނާއެކީގަ އުޅެން ދަންނަ މީހުން، ތަފާތު ނުކޮށް، ބާކީ ނުކޮށް، އެންމެން ގޮވައިގެން އުޅެން ދަންނަ މީހުން އަޅުގަނޑުމެން ބޭނުންވަނީ. އެއީ އިމްތިޔާޒް ފަހުމީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތުޅާދޫގެ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން ބޭނުން. ތިބޭފުޅުންނަށް ތި ހިތްވަރު، ތި ފަންވަރު، ޕާޓީއާ ދޭތެރޭ ތި އޮތް ޖޯޝާ ފޯރި އަލުން އަނބުރާ ފެންނަ އިހުސާސް އަޅުގަނޑަށް ވާން ފަށައިފި. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ އުއްމީދަށް މި ޕާޓީ ގެންގޮސްދެވޭނެ. މި ޕާޓީއާ ތިބޭފުޅުން މާޔޫސް ވެވަޑައި ނުގަންނަވާނެ. ތި ހިތްވަރު އެބަ ހުރި އެމްޑީޕީގެ ހަމަ ހުރިހާ މެމްބަރުންގެ ވެސް. ތުޅާދޫން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. އަދި ހާއްސަކޮށް މި ޕާޓީގެ ކުރިމަގާ ދޭތެރޭ ތިބޭފުޅުން ވިސްނާ ވިސްނުން. ތިބޭފުޅުންނަށް އޮޅިފަކާއެއް ނޯންނާނެ. އަޅުގަނޑު ވާހަކަ ދިގެއް ނުކުރާނަން. ތިބޭފުޅުންގެ ވިސްނުންފުޅަށް ހަމަ މިދެންނެވި ކުޑަކުޑަ ވާހަކަ. އެމްޑީޕީއާ އެކީ އުފަންވި އެހެން ސިޔާސީ ޕާޓީތަކާ، އެ ޕާޓީތައް އުޅުނު މީހުންނާ، އެމީހުން ތިބި ތަންތަނާ، އެމީހުން ކުރި ކަންކަމާ، އެ ޕާޓީތަކަށް ވެދިޔަ ގޮތާ އަޅާ ކިޔާލާ ތިބޭފުޅުން ވޯޓަށް ގޮތެއް ނިންމަވާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.